أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހުގެ މަޣްރިބް ނަމާދަށް ފަހުގަ މި މިސްކިތުގަ ކުރިއަށް މިގެންދަނީ ޙަދީޘް ޢިލްމަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދާ ކުލާސްތަކެއް. ވޭތުވެދިޔަ ރޭތަކުގަ އަޅުގަނޑުމެން ވާނީ ޙަދީޘް ޢިލްމާ ބެހޭ ގޮތުން ނުވަތަ ޙަދީޘް ނުވަތަ ސުންނަތުގެ މާނަޔާ ބެހޭ ގޮތުން ވަރަށް ތަފްޞީލުކޮށް ވާހަކަ ދައްކާފަ. އަދި ސުންނަތުގެ ޙުއްޖިއްޔަތާ ބެހޭ ގޮތުން، މާނައަކީ އިސްލާމީ ޝަރީޢަތުގަ ސުންނަތަކީ އެއީ ޙުކުމްތައް ނެރެވޭ މަޞްދަރެއްކަމުގަ ވުމާ މެދުގަ އަޅުގަނޑުމެން ވާނީ ވާހަކަ ދައްކާފަ. އަދި ސުންނަތާ މެދުގަ ޝައްކު އުފައްދަން ބައެއް ފަރާތްތައް ދައްކާ ވާހަކަތަކަށް ކޮންމެސް ވަރެއްގެ އިޝާރާތެއް އަޅުގަނޑުމެން ކޮށްލާފަ ވާނެ. އަދި މިރޭ އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ކުރިއަށް ހުރި ދަރުސްތަކުގަ އަޅުގަނޑުމެން ފަށާނީ ޞަޙީޙު ބުޚާރީގެ ޙަދީޘްތައް ޝަރަޙަ ކުރުން ކަމުގަ ވާތީވެ، އަޅުގަނޑުމެން މިރޭ މި ފަށަނީ އެ ފޮތުގެ މުއައްލިފް ކަމުގަވާ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރިޔާ އަލްއިމާމު ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ތަރުޖަމާ ނުވަތަ އެކަލޭގެފާނުގެ ސީރަތު ނުވަތަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭ ގޮތުން. އިމާމު ބުޚާރީ ރަޙިމަހުﷲއަކީ މި މައިދާނުގަ އަޅުގަނޑުމެން އެބޭކަލެއްގެ ސީރަތު ހަމަ އެނގިފަ އޮތުން މުހިއްމު ބޭކަލެއް. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު ހޭދަކުރެއްވި ގޮތާ، އަދި އެކަލޭގެފާނު ޢިލްމު އުނގެންނެވުމަށް ކުރެއްވި މަސައްކަތްޕުޅާ، އެކަލޭގެފާނު ޢިލްމު ރައްކާތެރި ކުރުމަށް ނުވަތަ ޙަދީޘް ޢިލްމުގެ ތެރެއިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވަން މަސައްކަތް ކުރެއްވި ބަސްފުޅުތައް ރައްކާތެރިކަމާ އެކުގަ އިތުބާރާއެކު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކަނޑައަޅުއްވާފައިވާ މަންހަޖާ މިކަންކަން މީ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނަން ވާނެ ކަންކަން ހަގީގަތުގަ. އެއީ ވަރަށް ގިނަ ފަހަރަށް ސުންނަތަށް އިންކާރު ކުރުމުގެ ގޮތުން ނުވަތަ ސުންނަތާ މެދުގަ ޝައްކު އުފެއްދުމުގެ ގޮތުން ވާހަކަ ދައްކާ ފަރާތްތައް އަޅުގަނޑު ކުރީރޭވެސް އިޝާރާތްކޮށްލި ގޮތަށް ބޭނުންކުރާ އެންމެ ވަރުގަދަ އެއް ވަސީލަތަކީ އެއީ ޙަދީޘްގެ ރާވީން ނުވަތަ ޙަދީޘް ތަޚްރީޖު ކުރައްވާފައިވާ ޢިލްމުވެރިންނާ މެދުގަ ޝައްކާ ވަހުމު އުފެއްދުން. އެބޭކަލުންނާ މެދުގަ ފާޑު ފާޑުގެ ބުހުތާނު ވާހަކަތައް ފަތުރާ، އެބޭކަލުންގެ މަސައްކަތްޕުޅާ މެދުގަވެސް އަޅުގަނޑުމެންގެ ހިތުގަ ޝައްކު އުފެއްދުން. ކޮންމެއަކަސް އިމާމު ބުޚާރީ ރަޙިމަހުﷲއަކީ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ފަދައިން އަޖާއިބެއް ފަދަ އިންސާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާގެ ސުންނަތް ފަހުގެ ޒަމާންތަކަށް ރައްކާތެރިކަމާ އެކުގަ ފޯރުކޮށްދެއްވުމަށްޓަކާ ޚިޔާރު ކުރައްވަވާފައިވާ ޙުއްޖަތެއް، ވަރުގަދަ އާޔަތެއް، އަޖާއިބެއް ފަދަ ބޭކަލެއް. އިމާމު ބުޚާރީ ރަޙިމަހުﷲގެ ނަންފުޅަކީ އަބޫ ޢަބްދުﷲ. އަބޫ ޢަބްދުﷲ ޢާންމު ގޮތެއްގަ މި ކުނިޔާ ގޮތުގަ މި އޮންނަނީ ޢާންމުކޮށް އެމީހަކަށް ލިބޭ ދަރިއެއްގެ ނަމުން އޭނާޔަށް ނަން ނިސްބަތްކޮށްފަ. އަބޫ ޢަބްދުﷲގެ މާނައަކީ ޢަބްދުﷲގެ ބައްޕަ. ޢާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެންނަ ޙަދީޘް ޢިލްމުގެ ގިނަ ޢިލްމުވެރިންގެ ކުނިޔާއަކީ އަބޫ ޢަބްދުﷲ. ސަބަބަކީ އެބޭކަލުންގެ ދޮށީ ދަރިފުޅަށް ޢަބްދުﷲ ވިދާޅުވެ ނަން ދެއްވަވާފަވާތީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެންމެ ލޮބުވެތިވެގެންވާ ނަންތަކަކީ ޢަބްދުﷲ، ޢަބްދުއްރަޙްމާން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިކަން ބަޔާންކޮށްދޭ ނަންތަކެއް. އަދި އޭގެ އިތުރުން ވެސް ބައެއް ނަބީ ބޭކަލުންގެ ނަން ހިމެނޭ ގޮތުގަ އައިސްފަ ހުރޭ. އަދި އޭގެ އިތުރުން ޙާރިޘް ފަދަ ބައެއް ނަންތަކުގެ ވާހަކަ ވެސް އައިސްފަ ހުރޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެންމެ ލޮބުވެތި ނަންތައް ގޮތުގަ ޢަބްދުﷲ، ޢަބްދުއްރަޙްމާން ފަދަ ނަން. އެހެންވީމަ، ޙަދީޘް ޢިލްމުވެރިން އެއީ އެބޭކަލުންގެ އިމާމް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމުގަ ވާތީ އެކަލޭގެފާނަށް އިޤްތިދާވެ ވަޑައިގެންނެވުމުގެ ގޮތުން އެ މަގުގަ ހިފެހެއްޓެވި ބޭކަލުން. އަބޫ ޢަބްދުﷲ މުޙައްމަދު ބުން އިސްމާޢީލް އިބްނު އިބްރާހީމް އިބްނުލް މުޣީރާ އިބްނު ބަރްދިޒްބަ އަލްޖުޢުފީ މައުލާހުމް އަލްބުޚާރީ. ކުރިން ދެންނެވި ފަދައިން އަބޫ ޢަބްދުﷲ އަކީ އެކަލޭގެފާނުގެ ކުންޔަ، އަސްލު ނަންފުޅަކީ މުޙައްމަދު، ބައްޕާފުޅަކީ އިސްމާޢީލް، ކާފާފުޅަކީ އިބްރާހީމް، ދެވަނަ ކާފާފުޅަކީ އަލްމުޣީރާ، ބަރްދިޒްބާއަކީ އެއީ ތިންވަނަ ކާފާފުޅު. ބަރްދިޒްބާ މީ ބުޚާރާގެ އަހުލުވެރިން ވާހަކަ ދައްކާ އުޅުނު ބަހުން އެބައިމީހުންގެ ތެރޭގަ އެއީ އައްޒައްރާޢު، މާނައަކީ ދަނޑު ހައްދާ މީހާ، ޢަރަބި ބަހުން މާނަކޮށްފި ކަމަށްވާނަމަ. އެހެންވެ ދަނޑުވެރިއެއްގެ ދަރިއެއް އަލްމުޣީރާއަކީ. ބުނެވޭ ގޮތުން އަލްމުޣީރާ އެއީ ކުރީގަ މަޖޫސީއެއް، އެއަށްފަހުގަ އިސްލާމްވެ ވަޑައިގެންނެވި. އެއަށްފަހު އިމާމް ބުޚާރީގެ ކާފާފުޅު އިބްރާހީމް އަދި ބައްޕާފުޅު އިސްމާޢީލް މި ނަސްލު ދެން މުސްލިމުންގެ ނަސްލެއް ގޮތުގަ އައިސްފަ މިވަނީ. މިތަނުގަ ޖުޢުފީއަށް ނިސްބަތް ކުރެވިފަ މިވަނީ، ޖުޢުފީގެ ބޭކަލެއްކަމުގަވާ ޔަމާންގެ އަތްޕުޅަށް ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ކާފާފުޅު އަލްމުޣީރާ، އެއީ ތިންވަނަ ކާފާފުޅު އަލްމުޣީރާ، ދެވަނަ ކާފާފުޅު އަލްމުޣީރާ އިސްލާމްވެ ވަޑައިގެންނެވި. އެހެންވީމާ، އެއަށްފަހުގަ އެ ޢާއިލާއަށް ނިސްބަތް ކުރެވިގެންދާ މައުލާ އެއީ، ވަލާ އަލް އިސްލާމް އެއީ. އަޅުގަނޑު ކުރީ ރެއެއްގަ ވާހަކަ ދައްކަމުން ދަންނަވާލިން، މިގޮތަށް ތިބޭފުޅުން އަޑުއިވިވަޑައިގަންނަވާނެ މައުލާ މިވެނި ބޭކަލެއް. މިސާލަކަށް މައުލާ އިބްނު ޢައްބާސް، އިބްނު ޢައްބާސްގެ މައުލާ، މައުލާ އިބްނު ޢުމަރު، އިބްނު ޢުމަރުގެ މައުލާ. އޭގެ މާނައަކީ އެ ބޭކަލަކީ އެއީ އަޅެއްގޮތުގަ ހުންނަވަނިކޮށް މިނިވަން ކުރެއްވި ބޭކަލެއް ނުވަތަ އެ ބޭކަލެއްގެ އަތްޕުޅު މައްޗަށް އިސްލާމްވި ބޭކަލެއް. އެހެންވީމާ އެގޮތަށް އެ ލަޤަބު ދެމިގެން އަންނަ ގޮތުން. އެހެންވީމާ ޖުޢުފީގެ ދަރިކޮޅަކީ އެއީ އިމާމް ބުޚާރީގެ ދަރިކޮޅެއް ނޫން. އެހެންނަމަވެސް ދެވަނަ ކާފާފުޅު އަލްމުޣީރާ އިސްލާމް ވަޑައިގެންނެވީ ޔަމާނުލް ޖުޢުފީގެ އަތްޕުޅު މައްޗަށް ކަމަށް ވާތީވެ، އެގޮތުން ޔަމާނުލް ޖުޢުފީގެ ދަރިކޮޅަށް އިސްލާމްކަމުގެ ވަލާ ލިބިގެން ނިސްބަތް ކުރެވިފަ އެވަނީ. އިމާމް ބުޚާރީއަށް އަލް ބުޚާރީއޭ މި ކިޔަނީ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެންނެވި ރަށަކީ ބުޚާރާ ކަމުގަ ވާތީ. ބުޚާރާއަކީ ނުވަތަ ބުޚާރީގެ އަހުލުވެރިންނަކީ އެއީ ޢަރަބިންނެއް ނޫން. ފާރިސް ކަރައިގެ ހިސާބެއް. މި ޒަމާނުގަ މިހާރުގެ ގޮތުން ކަމަށްވާނަމަ އެއީ އުޒްބެކިސްތާން ހިސާބު. އެއީ ބުޚާރާގެ އޭރުގެ އެ ސަރަހައްދަކީ. އެ ދުވަސްވަރުގަ އާއްމު ގޮތެއްގަ އެމީހުން ވާހަކަ ދައްކާ އުޅޭ ބަހަކީ ފާރިސީ ބަސް. އެހެންވީމާ އެންމެ އަޖާއިބު ކުރުވާ ކަމަކީ ޢަރަބި ބަހުގެ ޢަރަބިންގެ ސާހިބާ، ޢަރަބި ބަހުގެ ސާހިބާ، ޢަރަބިންނަށް ޢަޖަމިންގެ ސާހިބާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ސަބަބަކީ އެކަލޭގެފާނުގެ ޢަރަބި ބަހުންވާ ސީދާ ސާފު ސުންނަތް މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިޔާރު ކުރައްވާފައިވާ ބޮޑެތި ޢިލްމުވެރިންގެ ތެރޭގަ އިމާމް ބުޚާރީ، އިމާމް ތިރްމިޛީ ފަދަ، އިމާމް ނަސާއީ ފަދަ ބޭބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އޭގެ ތެރޭގަ ކުރިން ދެންނެވި ފަދައިން ޢަރަބިން ކަމުގަ ނުވާ ބޭކަލުން، އެހެންނަމަވެސް އެބޭކަލުން ޢަރަބި ބަހުގެ ޢިލްމު އުނގެނިވަޑައިގެން މި މައިދާނަށް ނިކުމެވަޑައިގަންނަވާފަވަނީ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެންނެވުން. އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ އިސްމާޢީލް. އިސްމާޢީލް އާ ބެހޭ ގޮތުން އައިސްފަވޭ އެކަލޭގެފާނަކީ ޢިލްމުވެރިންނާ ވަރަށް އަރިސް ބޭކަލެއް ކަމަށް. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން އެއީ ކޮންމެވެސް ވަރެއްގެ ޢިލްމުވެރިއެއް. އެއީ އިމާމް މާލިކުމެން ފަދަ ބޭބޭކަލުންގެ މަޖިލިސްތަކުގަ ބައިވެރިވެވަޑައިގެން އަދި އެއަށްފަހުގަ ބުޚާރާގަ ހުންނެވި ދުވަސްވަރުގަވެސް އެތަނުގެ ޢިލްމުވެރިންގެ އަރިހުން ތަޢުލީމު ހޯއްދަވަމުން ގެންދަވާ ބޭކަލެއް. އެހެންވީމާ، ވަރަށް ގިނަ ޢިލްމުވެރިންނާ ގުޅުން އޮންނަ ބޭކަލެއް ގޮތުގަ ފެންނަ. ނަތީޖާއެއްގެ ގޮތުން މާބޮޑު ޢިލްމުވެރިކަން ނުވި ކަމުގަ ވިޔަސް ޢިލްމުގެ އަސަރު ބައްޕާފުޅަށް ކޮށްފަ މިއޮންނަނީ. އެހެންވެގެން ވަރަށް ބޮޑަށް ފަރުވާތެރިވެވަޑައިގަންނަވަމުން ގެންދަވާފައިވޭ. ވިޔަފާރި ކުރެއްވިއިރުގަވެސް، މުދާ ޖަމާ ކުރެއްވިއިރުގަވެސް އޭގެ ޙަލާލު ޙަރާމަށް ބައްލަވައިގެން ޙަލާލު އެއްޗެއް މެނުވީ ނުހޯއްދެވުމަށް. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. ކިތަންމެ ބޮޑު ވިޔަފާރިއެއް ކުރެއްވިޔަސް، ކިތަންމެ ބޮޑު މަސައްކަތެއް ކުރެއްވިޔަސް، އަދި ތިމާއަކީ ބޮޑު ދީނީ ޢިލްމުވެރިޔަކަށް ނުވި ކަމުގަ ވިޔަސް، ޢިލްމުގެ މަޖިލިސްތަކަށް ހާޒިރުވެ، ނުވަތަ ވިޔަފާރީގަ ކަމެއް ކުރަން ދިމާވީމަ، އަޅުގަނޑުމެން ޢިލްމުވެރިންނާ ސުވާލު ކުރައްވައިގެން އެކަމުގެ ޙުކުމް ހޯއްދަވައިގެން ނޫނިއްޔާ، އަޅުގަނޑުމެން އެފަދަ ކަންކަން ނުކުރުން. އެހެން ނޫންކަމަށް ވާނަމަ، ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ކަމުގެ ޙަލާލު ޙަރާމް އެނގޭ އިރުގަ، އެކަން އޮންނާނީ އަޅުގަނޑުމެންނަށް އެކަމާ ވަކިނުވެވޭ ވަރަށް ފުޅާވެފަ، ވަރަށް ގިނަ ފަހަރަށް ދަތިކަމެއް ކަމުގަ ވެގެންދާނެ. އެހެންވީމާ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ބައްޕާފުޅު އިސްމާޢީލް އެކަލޭގެފާނަކީ މިކަންކަމަށް ވަރަށް ބޮޑަށް ފަރުވާތެރިވެ ވަޑައިގެންނެވި ބޭކަލެއް. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އުފަންވެވަޑައިގެންނެވީ. ކިހިނެއްތޯ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މިހާ ސާފުކޮށް އެކަލޭގެފާނު ވިދާޅުވާނީ؟ ޝައްވާލު މަހު 13 ވަނަ ދުވަހު. އެއީ ހުކުރު ދުވަހެއް. މެންދުރު ނަމާދަށްފަހުގަ ނުވަތަ ހުކުރު ނަމާދަށްފަހުގަ އެކަލޭގެފާނު އުފަންވެވަޑައިގެންނެވި. އެއީ 194 ވަނަ އަހަރު، ހިޖުރައިން 194 ވަނަ އަހަރު ބުޚާރާގަ އުފަންވެވަޑައިގެންނެވި. އަޅުގަނޑު މިހެން ދެންނެވިއިރުގަ ސުވާލު އުފައްދާނީ ކިހިނެއްތޯ އިމާމް ބުޚާރީ އެހާ ފަސޭހަކޮށް އެކަލޭގެފާނުގެ އުފަންވެވަޑައިގެންނެވި ވަގުތާ ތާރީޚު އެހާ ސާފުކޮށް ވިދާޅުވަން އެނގިވަޑައިގެންނެވި؟ އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންނެވީ ބައްޕާފުޅުގެ އަތްޕުޅުގެ ލިޔުއްވުމުން ތިމަންކަލޭގެފާނުގެ އުފަންވެވަޑައިގެންނެވި ތާރީޚު ލިޔުއްވާފަވަނިކޮށް، ވަގުތާ އެއްކޮށް. އެހެންވީމާ، އެކަހަލަ ކަންކަމަށްވެސް ފަރުވާ ހުރި ބޭކަލެއް ގޮތުގަ ބައްޕާފުޅު މިވަނީ. ކަންތައް ދިމާވާ ގޮތަކީ ލޮބުވެތި އަޚުންނޭ، އެހެން އަޅުގަނޑު ތަކުރާރުކޮށް މިދަނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެންމެ ގޮތަކުން އަޖާއިބެއްފަދަ ބޭކަލެއް ނޫން. އެތައް ގޮތަކުން އެކަލޭގެފާނަކީ އަޖާއިބެއްފަދަ ބޭކަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމިއްޔަ ބޭކަލެއް ގޮތުގަ ލައްވަވާ، އެކަލޭގެފާނު ދުނިޔެއަށް އުފަން ކުރުއްވަނީ ޔަތީމު ބޭކަލެއް ގޮތުގަ. އެއަށްފަހު އެކަލޭގެފާނުގެ ދާ ތުއްޕުޅުއިރުގަ މައިކަނބަލުންނާ ކާފާފުޅު އަވަހާރަވެވަޑައިގެންނެވި. އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޞްރު ދެއްވަވާފަ ވަނީ އެ އިލާހުގެ މަދަދުން. އެގޮތަށް އެ ނަބިއްޔާގެ ސުންނަތަށް ޚިޔާރު ކުރެވުނު މި އިންސާނާ އެކަލޭގެފާނުގެ ދާދި ތުއްޕުޅު އިރުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު އަވަހާރަވެވަޑައިގެންފި. ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން އެންމެ ދެތިން އަހަރުގަ ބައްޕާފުޅު އަވަހާރަވެވަޑައިގަންނަވައިފި. އެކަލޭގެފާނުގެ ބައްޕާފުޅު އެހާ ތުއްޕުޅުއިރުގަ އަވަހާރަވެވަޑައިގެންނެވުމުގެ ސަބަބުން މަންމާފުޅަށް މައިކަނބަލުންނަށް ޖެހިވަޑައިގެންނެވީ ޔަތީމް ޙާލުކޮޅުގަ އެ ދެ ދަރިން ބަލަހައްޓަވަން. އެއީ މުޙައްމަދާ އަޙްމަދު. އިމާމް ބުޚާރީގެ އަދި އެހެން އަޚެއް ހުރޭ، އެއީ އަޙްމަދު، މީ މުޙައްމަދު، މުޙައްމަދު ބުން އިސްމާޢީލް، އަޙްމަދު ބުން އިސްމާޢީލް. އިމާމް ބުޚާރީގެ އަރިހުން އައިސްފަވޭ އެކަލޭގެފާނު ބައްޕާފުޅު ވިދާޅުވިކަން ބައެއް ރިވާޔަތްތަކުގަ، ތިމަން މިހިރީ ޖަމާކޮށްފަ ތިކުދިންނަށްޓަކާ ވަރަށް ބޮޑު އަދަދެއްގެ މުދަލެއް، މީގެ ތެރޭގަ ޝައްކެއް ޝުބުހައެއް އޮތް އެއްވެސް އެއްޗެއް ތިމަންނަ ޖަމާކޮށްފައެއް ނީންނާނެ. އެ ވިދާޅު، لا أعلم في مالي درهما من حرام ولا شبهة. ތިމަން ކަލޭގެފާނަށް ހަމަ ކަނޑައެޅިގެން އެނގެޔޭ، ތިމަންގެ މުދަލުގަ އެއްވެސް ދިރުހަމެއްގެ މިންވަރު، ދިރުހަމަކީ އެއީ ރިހީގެ ފައިސާ، ދިރުހަމެއްގެ މިންވަރުވެސް ޙަރާމް އެއްޗެއް އަދި ޝުބުހައެއް އޮތް އެއްޗެއްވެސް ނުހިމެނޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން ކުރާ މަސައްކަތުގަ ޝުބުހަ ހުރުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް. ފަހަރުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މުޢާމަލާތް ކުރެވޭ އަނެއް ފަރާތުގެ ސަބަބުން ކަމުގަ ވިޔަސް، އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވޭ، އަންނާނެ މީސްތަކުންގެ ތެރެއަށް ޒަމާނެއް، އެ ޒަމާނުގަ ރިބާގެ މުޢާމަލާތް ނުކުރާ މީހަކު ނުހުންނާނެތެ. މާނައަކީ ގަސްތުގަ އެމީހާ އެކަން ނުކުރި ކަމުގަ ވިޔަސް، އެ ރިބާގެ މުޢާމަލާތުގެ ތެރެއަށް އޭނާ ކޮންމެވެސް ގޮތަކުން ދާނެ. މިސާލަކަށް ޖެހިގެން ހުންނަ ފިހާރަ، ގޭ ކަންމަތި ފިހާރަ، އެމީހާ ފިހާރާގެ ވިޔަފާރި ފަށަން ވެގެން ބެންކުން އިންޓްރެސްޓް ހިމެނޭ، ރިބާ ހިމެނޭ ލޯނެއް ނަގައިގެން ވިޔަފާރި ކުރަމުން ދާ އިރުގަ، އަޅުގަނޑުމެންނަށް އެތަނުން އެއްޗެއް ގަނެވޭ އިރު، ހަގީގަތުގަ އެމީހާގެ އެ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް އެ އެއްބާރުލުން ދެވެނީ. އަދި އަޅުގަނޑުމެން އެ ކުރާ މަސައްކަތް ޙަލާލު ވިޔަސް، ނޫނީ އަޅުގަނޑުމެން އެ ކުރާ ވިޔަފާރި ހުއްދަ ވިޔަސް، އެ މީހާގެ އެ މަސައްކަތާ އަޅުގަނޑުމެންނާ ގުޅިގެން އެބަދޭ. އެހެން އަޅުގަނޑުމެންގެ ވަށައިގެން ރިބާ އެވަރަށް ޢާއްމުވެގެން ހިނގައްޖެ ކަމަށް ވާނަމަ، ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެ މުޢާމަލާތާ ކޮންމެވެސް ގޮތަކުން ގުޅުމެއް ނުހުންނަ މީހަކު ނެތޭ ހިސާބަށް ވެގެން ހިނގައިދާނެ. އެހެންވީމާ، ޝުބުހަ އަޅުގަނޑުމެންގެ ތެރެއަށް ވަރަށް ފަސޭހައިން އަތުވެދާނެ. މިސާލަކަށް، މި އަޅުގަނޑުމެންނަށް މުސާރަ ދޭ ފަރާތެއްގެ އެކައުންޓަށް ނޫނީ އޭނަގެ ބައިތުލް މާލަށް ނުވަތަ އޭނަގެ މުދަލަށް ޖަމާވަނީ ތަފާތު ގިނަ ގޮތްގޮތުން ކަމަށް ވާނަމަ، އޭގެ ތެރޭގަ ޙަރާމް ޙަލާލެއް ނުބެލޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ މުސާރަޔާ މެދުގަ މިސާލަކަށް ޝުބުހަ އުފެދުނީ. އޭގެ މާނައަކީ ޝުބުހަ މުދަލެއް ޙަރާމް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، ޝުބުހަ މުދަލަކަށްވީމާ އެއްކަލަ ސީދާ ޔަޤީންކަމާ މެދުގަ ނުތަނަވަސްކަން އުފެދުނު. އެހެނަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ބައްޕާފުޅު އެ ވިދާޅުވަނީ ތިމަންގެ މި މުދަލުގެ ތެރޭގަ އެއްވެސް ޝައްކެއް ޝުބުހައެއް އޮތް އެއްޗެއްވެސް ނޯންނާނެކަން ކަށަވަރޭ. އެއީ އަވަހާރަވެވަޑައިގަންނަވުމުގެ ވަގުތުކޮޅުގަ ދާންމަތީގަ އޮންނަވާ ވިދާޅުވި ބަސްފުޅެއް. ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެނޭ. މާނައަކީ ޙަލާލު ތަކެތި ކާންދީގެން ދަރިން ބޮޑެތި ކުރުމަށް ނުވަތަ ދަރިންނަށްޓަކާ ތިމާ ދޫކޮށްފަދާ މުދަލަކީ ޙަލާލު އެއްޗެއްކަމުގަ ވުމުގެ ސަބަބުން އޭގެ ބަރަކާތް އަންނަ ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ތިމާ ދުނިޔޭގަ ނެތަސް، ތިމާ ދުނިޔެވީ ޙަޔާތުގަ އެ ދަރިޔަކު ބަލަހައްޓަން ނެތްކަމުގަ ވިޔަސް، ތިމާގެ ޢަމަލު ސީދާ ކުރުމުގެ ވަރުގަދަކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކޮންމެހެން ލާޒިމެއް ނޫނޭ އެކުއްޖާ ހިނގާ ކޮންމެ ތަނެއްގަ، އެކުއްޖާ ކުރާ ކޮންމެ ކަމެއްގަ ތިމާ ހާޒިރުވެ ހުންނާކަށް، އޭނާ ރަނގަޅު މަގު ދައްކާކަށް. ތިމާގެ ޢަމަލު ފުރަތަމަ އިޞްލާޙުކޮށް، ހެޔޮ ނިޔަތަކާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވަކީލު ކުރާ ޙާލުގަ، ވަފާތެރި އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްފިކަމަށްވާނަމަ، ތިމާ ނެތް ދުނިޔެއެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުދިންނާ މެދުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދު ދެއްވަވާނެ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ފެނޭ ކަހްފް ސޫރަތުގަ ޚިޟްރު ޢަލައިހިއްސަލާމާ މޫސާ ޢަލައިހިއްސަލާމާ ދެބޭކަލުންގެ ދަތުރުފުޅުގެ އެންމެ ފަހު ޙާދިސާގެ ވާހަކާގަ، وأما الجدار فكان لغلامين يتيمين في المدينة وكان تحته كنز لهما وكان أبوهما صالحا فأراد ربك أن يبلغا أشدهما ويستخرجا كنزهما رحمة من ربك وما فعلته عن أمري. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، މޫސާ ޢަލައިހިއްސަލާމާ ޚިޟްރު ޢަލައިހިއްސަލާމް ދެބޭކަލުން ކުރައްވަމުން ގެންދެވި ދަތުރުފުޅުގަ، ދެން ރަށެއްގެ ތެރެއަށް ވަދެވަޑައިގެން އެ ރަށުގެ އަހުލުވެރިން ކިބައިން މެހުމާނުދާރީން އެދިވަޑައިގެންނެވި، ކާ އެއްޗަކަށް ބޯ އެއްޗަކަށް އެދިވަޑައިގެންނެވި. އެހެންނަމަވެސް އެބައިމީހުން މެހުމާނުދާރީ ދިނުމުން މަނާވެގަތީ. ދެން އެ ދެބޭކަލުން ރަށުން ފައިބައިގެން ދިޔަ މަގުމަތީގަ ރަށްބޭރުގަވާ ވެއްޓެން ކައިރިވެފައިވާ ފާރެއް ޚިޟްރު ޢަލައިހިއްސަލާމް ތެދުކުރެއްވި. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެކަމަށް މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރެއްވެވީ، މެހުމާނުދާރީ އަދާނުކޮށް އިހާނެތިކޮށް ކަންތައްކުރި ބައެއްގެ ރަށުގެ ފާރު ކަލޭގެފާނު ތެދުކުރައްވާފަ ތިވަޑައިގަންނަވަނީ ކީއްވެގެންތޯ؟ އޭގެ ޖަވާބު މި އަންގަވަނީ، وأما الجدار، ފާރުގެ ޚަބަރު ދަންނާށޭ. އެ ފާރަކީ އެއީ އެ ރަށުގަވާ ޔަތީމު ކުޑަކުޑަ ދެކުދިންގެ ކަންޒެއް ނުވަތަ އެ ދެކުދިންގެ ޙައްޤެއް އެ ފާރުގެ ދަށުގަވާ ދެކުދިންނަށް. އެ ފާރަކީ އެއީ އެ ދެކުދިންގެ ޙައްޤެއް އެ ފާރުގެ ދަށުގަވާ ފާރެކޭ. وأما الجدار فكان لغلامين يتيمين في المدينة وكان تحته كنز لهما وكان أبوهما صالحا. އެ ދެކުދިންގެ ބައްޕަޔަކީ އެއީ ޞާލިޙު އަޅެކޭ. ޔަތީމުވާނީ ކުއްޖަކު އެކުއްޖާ ބާލިޣު ނުވަނީސް ބައްޕަ ނިޔާވީމަ. އެ މާނައަކީ ބައްޕަ މިހާރު ނިޔާވެފަ ވަނީ. އެހެން ޔަތީމު ދެ ކުދިންނަށް ލިބިފައިވާ ކަންޒެއް އެ ފާރުގެ ދަށުގަ ވޭ. އެ ފާރު ވެއްޓި އެކުދިން ބޮޑެތިވާން ވާއިރަށް ވީރާނާވެގެން ހިނގައްޖެ ކަމަށް ވާނަމަ އެ މުދާ އޮތްތަނެއް ނޭނގޭނެ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މިންވަރު ކުރައްވަނީ އެ ފާރު ކޮންމެވެސް ގޮތަކުން ކޮޅަށް ޖެއްސުމަށް. އެ އަމުރު މި ކުރައްވަނީ ޚިޟްރު ޢަލައިހިއްސަލާމަށް. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، މި އާޔަތުގެ ތަފްސީރުގަ މިތަނުގަ މިއަންނަ وكان أبوهما صالحا، އެ ދެކުދިންގެ ބައްޕާފުޅަކީ އެއީ ޞާލިޙު އަޅެކޭ. އެއޮތް ބަސްފުޅުގަ އެއޮތް ބައްޕާފުޅަކީ އެއީ ހަތްވަނަ ކާފާފުޅެއް. ބައްޕާފުޅަކީ އެއީ ހަތްވަނަ ކާފާފުޅެއް. މާނައަކީ ހަތް ޖީލަށްފަހުވެސް ތިމާގެ ޞާލިޙު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރީންނަށް އެބަ މަދަދުވެވޮޑިގަންނަވައި. ފިކުރު ހިންގަވާ ލޮބުވެތި އަޚުންނޭ، އެއީ ޠާހިރު ނަސްލަކުން އަޅުގަނޑުމެންގެ ދަރިފަސްކޮޅު ދެމިގެން ދިޔުމުގެ ބަރަކާތް މާތްކަން. ކޮންމެއަކަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ބައްޕާފުޅު ގިނަ އަދަދެއްގެ މުދާ ދޫކުރެއްވި ދެ ދަރިންނަށްވެސް، މާނައަކީ ވާރުތަވެރިންނަށް. އެހިނދުގަ އެ މުދާ ބެހެވި، އޭގެ ތެރެއިން އިމާމް ބުޚާރީއަށް ލިބިވަޑައިގެންނެވި ބައި އެކަލޭގެފާނު ޢިލްމު އުނގެނުމަށްޓަކާ ބޭނުން ކުރެއްވި. އަޅުގަނޑު އެ ވާހަކައިން އަދި އިޝާރާތްކޮށްލަން. މުހިއްމު ނުކުތާއަކީ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އުފަންވެވަޑައިގަންނަވަނީ ދީންވެރި އަޅުވެރި ބޭކަލެއްގެ ފަރާތްޕުޅުންނޭ. އަދި ބައްޕާފުޅުގެ މަސައްކަތްޕުޅަކީ ޙަލާލު ނޫން އެއްޗެއް ދަރިންނަށާ އަދި އަނބިމީހާ ކާން ނުދެއްވުމެއް. އެގޮތުން ދޫކުރެއްވި މުދަލަކީ އެއީ ޠާހިރު، ޙަލާލު، ހެޔޮލަފާ މުދަލެއް. މީ އަޅުގަނޑުމެންނަށް އަސްލުގަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ޖެހިފަ އޮތް ނުކުތާއެއް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ދަރިންގެ ތަރުބިއްޔަތު ގޯސްވެގެން، އަޅުގަނޑުމެންގެ ދަރިން ބަސްނާހައިގެން ނުކިޔަމަންތެރިވެގެން، އާއިލާގަ ހިތްދަތިކަމާ ވޭންތައް އަޅުގަނޑުމެން ތަޙައްމަލް ކުރަން ޖެހޭތީވެ، ވާހަކަ ދެކެވޭ އިރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް ބޭފުޅުންނަށްތޯ ވިސްނާލެވެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އުރެދުންތަކަށް އަރައިގަތުމާ، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ޚާއްޞަކޮށް ކެއުން ބުއިމަށް ބޭނުންކުރެވޭ ގެޔަށް ވެއްދޭ ތަކެއްޗަކީ ޙަލާލު ނުވަތަ ޙަރާމް އެއްޗެއްތޯ ބަލާލެވެނީ؟ ކިހާ މިންވަރަކަށްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އަޅުގަނޑުމެން ދޫކުރައްވާފަ ލައްވަވާފަ މިވަނީކީ އެއްގޮތަކަށްވެސް ވަލު ޖަނަވާރުތަކެއް ފަދައިން އެމީހަކު ހިތުހުރި ގޮތަކަށް އަތުޖެހުނުހާ އެއްޗެއް ކައިގެން އުޅޭކަށް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާޔާ މެދުގަ މާ ބޮޑަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ ކާއިނާތު ކަންކަން ހިންގެވުމުގަ ބައްލަވާ ވޮޑިގެން ވާނެ. ސަބަބަކީ މި ކާއިނާތުގަ ލައްވަވާފައިވާ ތަކެއްޗާ ކަންކަމަކީ އިންސާނާއަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ތަކެތި. އެހެންކަމުން އަޅުގަނޑުމެންނަށްޓަކާ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ އެއްވެސް އެއްޗަކީ އެއީ ބޭކާރު ގޮތުގަ އިލާހު ލައްވަވާފައިވާ އެއްޗެއް ކަމުގަ ނުވާ އިރު، މި އިންސާނާ އޭނާގެ ހިސާބު ކުރެވި އޭނާއަށް ޖަޒާ ދެވޭނެ ގޮތުގައިވާ މި އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭކާރު ގޮތެއްގަ ނުވަތަ ކުޅިވަރަކަށް ނުވަތަ ސަމާސާޔަކަށް ޚަލުޤު ކުރައްވާނެތަ؟ އެހެންވީމާ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރާ ކަންކަން އެއީ އަޅުގަނޑުމެންގެ ލޮލުން ދެކެން ޖެހޭނެ ކަންކަން. އެހެން އަޅުގަނޑުމެންގެ ސަލަފްވެރި ބޭކަލުން ބައެއް ބޭކަލުން ވިދާޅުވޭ، ތިމަންމެންނަށް ކުރެވޭ ފާފަ، ތިމަންމެންގެ ދަރީންގެ ފަރާތުން، ތިމަންމެންގެ އަނބިންގެ ފަރާތުން، ތިމަންމެން ސަވާރުވާ ދާއްބާގެ ފަރާތުން، ސަވާރީގެ ފަރާތުން ތިމަންމެން ދެކެމޭ. އަނބިމީހާގެ ފަރާތުން މިސާލަކަށް ނުކިޔަމަންތެރިކަމެއް ނުވަތަ މޫނު ކުނިކޮށްލުމެއް، ނުރުހުންތެރިކަމެއް، ދަރިންގެ ކިބައިން ބަސް ނޭހުމެއް، ސަވާރީ ނުކިޔަމަންތެރިވުމެއް، އޭގެ ކިބާގަ މިސާލަކަށް ބަލިމަޑުކަމެއް، މިކަންކަން ތިމަންމެން ދެކެމޭ. އެހެންވެގެން އެއަށްފަހުން ވަޑައިގެން އެބޭކަލުން ވިދާޅުވަނީ ކީކޭތޯ؟ އެބޭކަލުންގެ ފާފަތައް ދާދި މަދުވީމާ، އެބޭކަލުންނަށް އެނގިވަޑައިގަންނަވައޭ، ކޮން ފާފަޔަކާ ހުރެކަން މިކަން އައިސް މިޖެހުނީ. އަޅުގަނޑުމެންގެ ފާފަތައް ގިނަކަމުން އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކޮން ފާފަޔަކާ ހުރެކަން މި މުޞީބާތެއް އަޅުގަނޑުމެންނަށް މި ޖެހެނީކީ. ފާފަތަކުގެ ގިނަކަމަށްޓަކާ. އެހެން ލޮބުވެތި އަޚުންނޭ، ދުނިޔެވީ ޙަޔާތުގަ އަބަދުވެސް ދާނީ ހަމަ އެޅެމުން، ބަދަލު ނެގެވެމުން. އެހެންވީމާ، އަޅުގަނޑުމެން ކާންދޭ އެއްޗެއް އެ ޙަލާލު އެއްޗެއް ކަމުގަ ނުހަދައިފިއްޔާ، އަޅުގަނޑުމެން ބިނާކުރާ ބިނާގެ ބިންގާ ރަނގަޅު ނުކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް އޭގެ ހިތި ދެކެން ޖެހޭނެ. ދުނިޔެވީ ޙަޔާތުގަވެސް އަދި އުޚުރަވީ ޙަޔާތުގަވެސް. އެހެންވީމާ، އިޚްލާޞްތެރިކަމާ ވަފާތެރިކަން އެއީ އަސްލުގަ ޙަޤީޤީ ކާމިޔާބު ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް ގެނެސްދޭ ކަމަކީ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޢުމުރުފުޅުން އެންމެ ދެތިން އަހަރުގަ ބައްޕާފުޅު އަވަހާރަވެ، ޔަތީމް ބޭކަލަކަށް ބަދަލުވުމަށްފަހުގަ މަންމާފުޅު އެ ދެ ދަރިންގެ ކަންތަކުގަ ޢިއްފަތްތެރިކަމާއެކު، ފަރުވާތެރިކަމާއެކު، ދީނުގެ މަތީގަ ތަރުބިއްޔަތު ކުރަން މަސައްކަތް ކުރެއްވި. ބައްލަވާ އެނގޭތޯ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެ ޙާލުކޮޅުގަ ވީ އިރުވެސް، ޢުމުރުފުޅުން އެންމެ 6 އަހަރުފުޅުގަ، ޢުމުރުފުޅުން އެންމެ 6 އަހަރުގަ ކީރިތި ޤުރުއާން ހިތްދަސް ކުރައްވައިފި، މަންމާފުޅުގެ ބެލެހެއްޓުމުގެ ދަށުން. އެއީ އަޅުގަނޑުމެންގެ ސަލަފްވެރި ޢިލްމުވެރި ބޭކަލުންގެ މަންހަޖު މަގު. ފުރަތަމަ ޢިލްމަށް ނިކުމެވަޑައިގަންނަވާނީ ކީރިތި ޤުރުއާން ހިތްދަސް ކުރެއްވުން. އަޅުގަނޑުމެންގެ ކޮންމެ ބޮޑު ޢިލްމުވެރިޔަކީ، ކޮންމެ އިމާމްވެރި ބޭކަލަކީ އެއީ، އެ ބޭކަލެއްގެ ދާދި ތުއްޕުޅު 5 އަހަރުގަ، 6 އަހަރުގަ، 10 އަހަރުގަ ޤުރުއާން ހިތްދަސް ކުރައްވާފަ، ދެން އެހެން ޢިލްމުތަކަށް ނިކުމެވަޑައިގަންނަވާ ބޭކަލެއް. އޭރުން އެ ބޭކަލުންގެ ހިތްޕުޅުތައް ވާނީ ވަރަށް ބޮޑަށް ތަނަވަސްވެފަ. ކީރިތި ޤުރުއާނަކީ އޭގެ ސަބަބުން މީހާގެ ހިތަށް ނޫރު ލިބިގެންދާނެ ކަމެއް. އެހެންވީމާ އެހާ ތުއްޕުޅު އިރުގަ އެ ބޭކަލުން ކީރިތި ޤުރުއާން ހިތްދަސް ކުރޭ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މާތްކަމަނާގެ އެހީތެރިކަމާ އެކުގަ އެ ޢުމުރުގަ އެންމެ 6 އަހަރުފުޅުގަ އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ހިތްދަސް ކުރައްވަވާފަ. އެއަށްފަހު އެކަލޭގެފާނުގެ ލޮލަށް ޖެހިވަޑައިގެންނެވި އާލާސްކަންފުޅެއްގަ އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފެނުން ހިނގައްޖެ. މާތްކަނބަލަކަށް ދަތިކަމެއްކަމުގަ ވާނެ ދެ ކުދިން ގޮވައިގެން ބައްޕަޔަކު އަދި އަޅާލާނެ އިތުރު ފަރާތެއް ނެތް ޙާލުގަ އޭގެ ތެރެއިން އެއްކުއްޖެއްގެ ލޮލުގެ ފެނުން ހިނގައްޖެ ކަމަށް ވާނެ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން ދާދި ތުއްޕުޅު އިރުގަ ލޮލުގެ ފެނުން ހިނގައްޖެ. މިކަމާ އެކަލޭގެފާނުގެ މާތްކަމަނާ ކީރިތި ކުރައްވަމުން ގެންދެވި. އެކަމަށް އެދި ލޮލަށް ފެނުމާ އަދި ނުފެނުން ވެސް މިންވަރު ކުރައްވާ އިލާހުގެ ޙަޟްރަތުގަ އެކަމަނާ ދުޢާ ކުރައްވަމުން ގެންދެވި. ރިވާވެގެން އައިސްފައިވާ ގޮތުގަ، މި ހަމަ ޞައްޙަ ރިވާޔަތްތައް، ރިވާވެގެން އައިސްފައިވާ ގޮތުގަ އެކަމަނާ ކޮންމެ ރެއެއްގަ ދަންވަރުގެ ވަގުތުގަ ތެދުވެވަޑައިގެން އެކަމަނާގެ މުޞައްލާގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވަމުން ގެންދަވާ، އެ ދަރިފުޅުގެ ލޮލުގެ ފެނުން އަނބުރާ ރައްދުކޮށްދެވުމަށް. ދުޢާ ކުރައްވާ، ކީރިތި ކުރައްވާ ހައްދަވާ. އެގޮތަށް ރޭތަކު ތެރެއިން އެއްރެއެއްގަ އެކަމަނާ އެހެން ދުޢާ ކުރައްވާ، ކީރިތި ކުރައްވާ ހައްދަވަން އޮންނެވުމަށްފަހުގަ، އެގޮތުގަ އޮންނަވާ އެކަމަނާއަށް އަވަހާރަފުޅު ލެއްޕެވެނީ. ދެން ހުވަފެންފުޅުގަ ފެނިވަޑައިގަންނަވަނީ ޚަލީލުއް ރަޙްމާން އިބްރާހީމް ޢަލައިހިއްސަލާމް، އަބުލް އަންބިޔާ އިބްރާހީމްގެފާނު ވަޑައިގެން ވިދާޅުވަނީ، يا هذه، އޭ ކަނބުލޭގެޔާއޭ، قد رد الله على ابنك بصره بكثرة دعائك أو بكائك. އޭ ކަނބުލޭގެޔާއޭ، ކަނބުލޭގެ ދަރިފުޅުގެ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދު ކުރައްވަވައިފިއޭ އެ ދަރިފުޅަށް، ކަނބުލޭގެ ދުޢާގެ ގިނަކަމުން ނުވަތަ ބައެއް ރިވާޔަތުގަ ކަނބުލޭގެ ކީރިތި ކުރެއްވުމުގެ ގިނަކަމުން. ދެން އެކަމަނާ ތެދުވެވަޑައިގެން ފަތިސް ނަމާދަށް ދަރިފުޅު ހޭލެއްވިއިރުގަ އެ ދަރިފުޅުގެ ލޮލުގެ ފެނުން އަނބުރާ އިޢާދަވެފަވަނީ. މައެއްގެ ދުޢާގެ ސަބަބުން. މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ޝަކުވާ ކުރެވޭ ދަރިންނަށް ދިމާވާ އެކި ކަންކަމާ ގުޅިގެން، ބަސްނޭހުން ކަމުގަ ވިޔަސް، ނުރަނގަޅު އާދައެއްގެ ސަބަބުން ކަމުގަ ވިޔަސް، ނުވަތަ ބަލިމަޑު ކަމެއްގެ ސަބަބުން ކަމުގަ ވިޔަސް، މީސްތަކުންގެ ތެރޭގަ ޝަކުވާ ކުރެވޭ. އެކަމު ހަގީގީ ޝަކުވާ އުފުލަންޖެހޭ ފަރާތަށް އަޅުގަނޑުމެންނަށް އޮންނަނީ ޝަކުވާ ނޫފުލި. ތެދެއްމެ ކޮންމެ މީހަކު ވެސް އެދޭނެ، އުއްމީދު ކުރާނެ، ﷲ ޙަޟްރަތުން ވެސް އެދޭނެ. އެހެން ނަމަވެސް، ކިހާ ފުންމިނެއްގަ، ކިހާ މަސައްކަތެއްތޯ އަޅުގަނޑުމެންނަށް ކޮށްލެވެނީ؟ މާލިކުލް މުލްކުގެ ފަރާތްޕުޅުން ތިމާގެ މި އެދުމަށް ބަދަލު ލިބިގެން ދާން ކިހާ ވަރަކަށްތޯ ހިތްވަރު ކުރެވެނީ؟ ކިތައް ރޭތޯ ނިދި ދޫކޮށްލާފަ، މީސްތަކުން އަރާމު ތަންމަތިތަކުގަ ތިބޭ އިރުގަ، ތަންމަތިތައް ދޫކޮށްލާފަ ތެދުވެ، ކާއިނާތުގެ މިލްކުވެރި އިލާހުގެ ޙަޟްރަތުގަ އާދޭސް ދެންނެވެނީ. ތިމަންގެ ދަރިފުޅު މަސްތުވާތަކެއްޗާ ދިމާޔަށް ދާއިރު، ނުވަތަ ނުރަނގަޅު އަޚްލާޤާ ދިމާޔަށް ދާއިރު، ނުވަތަ ބަލިމަޑުކަމެއްގަ ވާއިރުގަ ސަލާމަތްކޮށްދެއްވުމަށް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވެނީ ބަސްނާހާ ވާހަކަ، ނުވަތަ އަޅުގަނޑުމެން ދެން ފަށަނީ ކޮންމެވެސް ފަރާތަކުން ދުނިޔެވީ މާއްދީ ފަރުވާތަކެއް ހޯދަން. އެކަން ވެސް ކުރަން ވާނެ. އެކަމު އެއަށްވުރެ ކުރީގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއިން ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ގުޅުން ބާއްވަން ޖެހޭނެ. ކޮންމެއަކަސް އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ލޯފުޅުގެ ފެނުން އަނބުރާ ލިބިވަޑައިގެންނެވުމަށްފަހުގަ، އެކަލޭގެފާނު ޙަދީޘް ޢިލްމު އުނގެނިވަޑައިގަތުމުގެ މަޖިލިސްތަކުގަ އިށީނދެވަޑައިގަންނަވަން ފެއްޓެވި. އެހެންނަމަވެސް، އަސްލު އޭރު އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަމުން ދަނީ އަކުރު، މާނައަކީ ލިޔަން ކިޔަން ދަސްކުރައްވަމުން އެކަލޭގެފާނު ގެންދެވި، ޤުރުއާން ހިތްދަސްކުރެއްވުމަށްފަހުގަ ދެން ހިނގާދިޔަ ދުވަސްތަކުގަ. އެކަމު އެކަލޭގެފާނު ދާދި ތުއްޕުޅު އިރުގަ އެކަލޭގެފާނު ޙަދީޘް ޢިލްމުގެ ތެރެއިން އުސްތާޛަށް ރަނގަޅުކޮށްދެއްވަން ފައްޓަވާފަ. އެހެންވެގެން އައިސްފަވޭ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަރިހުގަ ސުވާލު ދެންނެވުނު. ކަލޭގެފާނު ޙަދީޘް ޢިލްމުގެ މަސައްކަތްޕުޅު ކިހާ ޢުމުރެއްގަހޭ ފެއްޓެވި؟ އޭރު ކިހާ ދުވަހެއް ކަލޭގެފާނުގެ ޢުމުރުފުޅު؟ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ލިޔަން ކިޔަން ދަސްކުރައްވަން އުޅުއްވި އިރުގަ، ތިމަން ކަލޭގެފާނު ފައްޓަވާފީމޭ ޙަދީޘް ޢިލްމުގެ ތެރެއަށް ވަދެވަޑައިގަންނަވަން، އަދި ތިމަން އުސްތާޛަށް ބައެއްފަހަރު ރަނގަޅުކޮށްދެމޭ. އެއީ އުސްތާޛުގެ މަޖްލިސްގަ އިށީނދެވޭނީ ކުއްތާބުންގެ ކައިރިން ނިމުމަށްފަހުގަ. ކުއްތާބުންނަކީ އެއީ ލިޔަން ކިޔުމާ މިކަހަލަ ކަންކަމަށް ކުދިން ފަރިތަކޮށްދޭ ކުލާސްތައް. އެ ކުލާސްތައް ނިމި ކުއްޖާ ލިޔުމާ ކަންކަމަށް އަހުލުވެރިވުމަށްފަހުގަ ދެން ޙަދީޘް ޢިލްމުގެ ޙަލަޤާތަކުގަ އިށީނދެވޭނެ އުސްތާޛުންގެ އަރިހުގަ، ބޮޑެތި ޢިލްމުވެރިންގެ އަރިހުގަ. އެހެންވީމާ، ތިމަން ކަލޭގެފާނު އެހިސާބަށް ނުދަނީސްވެސް ތިމަން ކަލޭގެފާނު ޙަދީޘް ޢިލްމުގެ ކުލާސްތައް ކައިރިއަށް ގޮސް، އެ ކުލާސްތައް ކައިރިން އަޑުއަހާ ހަދަން ފަށާފީމޭ. ދެން ދެންނެވުނު ކަލޭގެފާނުގެ ޢުމުރުފުޅަކީ އޭރު ކިހާވަރެއްތޯ؟ ވިދާޅުވަނީ 10 އަހަރު ނުވަތަ އެއަށްވުރެ ކުޑައޭ. މާނައަކީ 9 އަހަރާ 10 އަހަރާ ދެމެދުގަ އެކަލޭގެފާނު އެފަދަ ކުލާސްތަކަށް ވަޑައިގެން އުސްތާޛުންނަށް ބައެއްފަހަރު ކިޔޭ ކުށްތައް ރަނގަޅުކޮށްދެވަން ފައްޓަވާފަ. އެހެންވެގެން އައިސްފަވޭ ބުޚާރާގެ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރިޔާ އައްދާޚިލީ އެކަލޭގެފާނަށް އެއްދުވަހަކު ރިވާޔަތެއް ކިޔުމުގަ ނުބައިކޮށް ރިވާޔަތް ކިޔުމާ ގުޅިގެން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ރަނގަޅުކޮށްދެއްވި، ރަނގަޅުކޮށްދެއްވުން ވެގެން ދިޔައީ އައްދާޚިލީގެ ހިތްޕުޅުގަ އިމާމް ބުޚާރީގެ ޚާއްޞަކަމާ، އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ އަލިކަމާ، ޢިލްމަށް ހުރި ހުނަރުވެރިކަން ފާހަގަކުރެވިގެން ދިޔަ ކަމެއްގެ ގޮތުގަ. އެހެންވީމާ، އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ޢުމުރުފުޅުން 16 އަހަރު ފުރުނު އިރުގަ، ތިމަން ކަލޭގެފާނު އިބްނުލް މުބާރަކާ އަދި ވަކީޢު މި ދެބޭކަލުންގެ ހުރިހާ ފޮތެއް ހިތުދަސް ކުރައްވާފި. އެބޭކަލުން ޙަދީޘް ޢިލްމުގަޔާ އަދި ފިޤުހުގަ ލިޔުއްވާފައިވާ ހުރިހާ ފޮތްތަކެއް ތިމަންކަލޭފާނު ޢުމުރުފުޅުން 16 އަހަރުފުޅުގަ ދަސްކުރައްވާ، އަދި އެބޭކަލުން އެ ފޮތްތައް ޝަރަޙަ ކޮށްދެއްވުމަށް ވިދާޅުވެފައިވާ ބަސްފުޅުތައް ތިމަންކަލޭފާނު ހިތްދަސް ކުރައްވަވާފަ. އެއަށްފަހުގަ އެކަލޭގެފާނު ނިކުމެވަޑައިގެންނެވި، އެކަލޭގެފާނުގެ މަންމާފުޅާ އަދި އަޚާ އެކުގަ މައްކާޔަށް ޙައްޖު ދަތުރެއްގަ. އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންމެން ޙައްޖުގެ އަޅުކަން ނިންމެވުމަށްފަހުގަ ދެން މައްކާގަ މަޑުކުރެއްވީ. ތިމަންނަ މަންމާފުޅާ އަދި އަޙްމަދު އެނބުރި ބުޚާރާއަށް ވަޑައިގެންނެވި. އެހެންވީމަ މައްކާޔަށް ޙައްޖަށް ވަޑައިގެންނެވުމަށްފަހުގަ އިމާމް ބުޚާރީ މައްކާގަ މަޑުކުރެއްވީ ޙަދީޘް ޢިލްމުވެރިންގެ އަރިހުން ޙަދީޘް އުނގެނިވަޑައިގަތުމަށްޓަކާ. ޢަޖާއިބެއްފަދަ ކަމަކީ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން މިހާ ތުއްޕުޅުއިރުގަ 16 އަހަރުގަ ނިކުމެވަޑައިގެން މައްކާއަށް ނުވަތަ ޙިޖާޒަށް ވަޑައިގެންނެވުމަށްފަހުގަ، ޙިޖާޒުގެ ދެ ރަށުން ޚާއްޞަ ގޮތެއްގަ ޙިޖާޒު މި ކިޔަނީ މައްކާ މަދީނާ މި ދެ ރަށުގެ ސަރަޙައްދަށް. ޙިޖާޒުގެ އެންމެ މަޝްހޫރު ދެ މަދްރަސާއަކީ ހަމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މައްކާޔާ މަދީނާގެ ދެ މަދްރަސާ، މަސްޖިދު ޙަރާމާ މަސްޖިދު ނަބަވީގަ އޭރު ކުރިއަށްދާ ޙަދީޘް ކުލާސްތައް. އެހެންވެ އެކަލޭގެފާނު އެ ދެ ރަށް ދޭތެރޭގަ ދަތުރު ކުރައްވާ ޢިލްމު ޖަމާ ކުރައްވަމުން ގެންދެވި. މި މުއްދަތުގެ ތެރޭގަ އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތްޕުޅެއް އެއީ ފޮތެއް ލިޔުއްވުން. މި މައުޟޫގަ އެކަލޭގެފާނު ލިޔުއްވާފައިވާ އާދަޔާ ޚިލާފު ވަރުގަދަ ފޮތެއް. އެކަލޭގެފާނު އައްތާރީޚުލް ކަބީރޭ ކިޔޭ ފޮތް ލިޔުއްވަވާފައިވަނީ އެކަލޭގެފާނުގެ ޢުމުރުފުޅުން އެންމެ 18 އަހަރުފުޅުގަ. އެންމެ 18 އަހަރުގަ އައްތާރީޚުލް ކަބީރު. އައްތާރީޚުލް ކަބީރު ލިޔުއްވާ މިވަނީ އެހެންވީމާ، މިދިޔަ ދެ އަހަރުގެ ތެރޭގަ، މާނައަކީ ޢުމުރުފުޅުން 16 އަހަރުގަ ނިކުމެވަޑައިގެން ޙިޖާޒް ކަރައިގަ ހުންނަވާ، އެކަލޭގެފާނު ފޮތް ލިޔުއްވަވާފައިވަނީ މަދީނާގަ މަސްޖިދުން ނަބަވީގަ ރައުޟާގަ އިންނަވައިގެން، ރައުޟާ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެއީ އޭރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ދުވަސްވަރުގަ މިސްކިތްކޮޅު އިންނަ ހިސާބުން އެކަލޭގެފާނުގެ މިންބަރުފުޅާ ކޮޓަރިކޮޅާ ދެމެދުގަވާ ހިސާބު އެއީ ރައުޟާ. މިހާރުވެސް އެތަން ފާހަގަކުރެވިފާނެ، ޙައްޖަށް ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެތާނގަ އިންނަވައިގެން ހަނދު ފޭގެ ރޭތަކުގަ، ސަބަބަކީ އޭރު މިސްކިތް ހުންނަ ގޮތުން މަތި އެހާ ބޮޑަށް ނިވާ ކުރެވިފައެއް ނުހުރޭ، ކައިރީގަ ދިއްލައިން ބޭނުން ކުރާކަށް ވޮށްތަކެއް ނުހުންނާނެ، ބައްތިތަކެއް ނުހުންނާނެ. އެހެންވެ އެކަލޭގެފާނު މަސައްކަތް ކުރައްވަމުން ގެންދެވީ ހަމައެކަނި ހަނދުމަހުގެ ހަނދު ރޭތަކުގަ، މާނައަކީ 14، 15، 16 މި މެދަށް ހަނދު ޖެހި ހަނދުގެ އަލިކަން ލިބެމުންދާ ރޭތަކުގަ. އެގޮތަށް އެ ރޭތަކުގަ އެކަލޭގެފާނު ލިޔުއްވަމުން ގެންދެވި މި ފޮތަކީ މީ ޙަދީޘް ޢިލްމަށް އެންމެ ވަރުގަދަ ޚިދުމަތެއް ކޮށްދިން އެއް ފޮތް، އައްތާރީޚުލް ކަބީރު. އައްތާރީޚުލް ކަބީރުގަ މި ހިމެނެނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަޅުގަނޑުމެންނަށް ޚިދުމަތް ކުރެއްވި އެންމެ މަތިވެރި ފޮތް އައްޞަޙީޙުލް ޖާމިޢު ނުވަތަ ޞަޙީޙުލް ބުޚާރީ ލިޔުއްވުމަށްޓަކާ ޖަމާކުރައްވަވާފަ އެވާ ޙަދީޘްތަކުގެ ޗޭނުގަ ހިމެނޭ ހުރިހާ ބޭކަލުންގެ ނަންފުޅުތަކާ އެބޭކަލުންގެ ބައިގްރަފީ، އެބޭކަލުންނާ ބެހޭ ކުރު ސީރަތެއް އެކަލޭގެފާނު ޖަމާކުރައްވާފަ މިވަނީ. ތާރީޚުލް ކަބީރު ގާތްގަނޑަކަށް 12 ވޮލިއުމުގެ މައްޗަށް އެކުލެވިގެންވާ އެ ފޮތް އެކަލޭގެފާނު ޢުމުރުފުޅުން 18 އަހަރު ފުރެންވީއިރަށް ލިޔުއްވަވާފަ އެވަނީ ހަނދުމަހުގެ ހަނދު ރޭތަކުގެ ތެރޭގަ، ހަނދުގެ އަލިކަން ލިބޭ ފޭ ރޭތަކުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ޞަޙީޙު ބުޚާރީ ލިޔުއްވުމުގެ ކުރީގަ އެކަލޭގެފާނު ތައްޔާރުވެވަޑައިގެންނެވިލެއް ބޮޑުކަން، އަދި އެކަލޭގެފާނުގެ ޢިލްމުގެ ވަރުގަދަކަން. މި ފޮތަކީ އެކަލޭގެފާނު ހަމައެކަނި ސީދާ އެކަލޭގެފާނުގެ ހިތްޕުޅުން ލިޔުއްވަވާފައިވާ ފޮތެއް. މާނައަކީ އެކަލޭގެފާނު އެހާތަނަށް ޖަމާކުރެއްވި ރާވީންނާ، އެ ރާވީންގެ ބައިގްރަފީ ނުވަތަ ސީރަތާ ބެހޭ ގޮތުން އެކަލޭގެފާނުގެ ސިކުނޑީގަ ވާ ހުރިހާ އެއްޗެއް އަމިއްލަފުޅަށް އިންނަވައިގެން ޖަމާކުރައްވާ ލިޔުއްވަވާފައިވާ ފޮތެއް އައްތާރީޚުލް ކަބީރަކީ. އެ ފޮތާ ބެހޭ ގޮތުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ޞަޙީޙު ބުޚާރީގަ، ޞަޙީޙު ޖާމިޢުގަ ގެންނަވާފަ މިވާ ކޮންމެ ޙަދީޘެއްގެ ސަނަދުގަ ހިމެނޭ ހުރިހާ ރާވީން ތިމަން ޛިކުރު ކުރައްވަވާފަ ވާނެ، އެ ފޮތުގަ ޛިކުރު ކުރައްވާފަވާ ކޮންމެ މީހަކާ ނުވަތަ ބޭކަލަކާ ބެހޭ ގޮތުން އެ ބޭކަލެއްގެ ޙާލުކޮޅު ތިމަންކަލޭގެފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ޚާއްޞަ ސްޓޯރީއެއް ނުވަތަ ވާހަކައެއް އެނގިވަޑާ ނުގަންނަވާ އެއްވެސް ބޭކަލަކު އޭގެ ތެރޭގަ ނުހިމެނޭނެ. އެކަމަކު އެ ހުރިހާ ވާހަކައެއް ތިމަން ނުލިޔުއްވެވީ އެ ފޮތް ދިގުވެދާނެތީއޭ. އެހެން ނަމަވެސް މިދެންނެވީ އެ ފޮތުގެ ބޮޑުމިން. އެ ފޮތުގަ އެކަލޭގެފާނު ލިޔުއްވަވާފާވޭ، ކުރިން އަޅުގަނޑު ދަންނަވާފާވާ ފަދައިން، އެ މި އެކި އެކި ބޭކަލުންގެ، ޞަޙާބީ ބޭކަލުން ކުރެ އެކަލޭގެފާނުގެ މި ޗޭނުތަކުގެ ހިމެނޭ ހުރިހާ ބޭކަލުންގެ އުފަންވެ ވަޑައިގަތުމާ، އަވަހާރަވެވަޑައިގެންނެވުމާ، ނަންފުޅާ، ކުނިޔާޔާ، ލަޤަބާ، ދިރިއުޅުއްވުމާ، މިކަމާ ގުޅޭ ކުޑަކުޑަ ބަޔޮގްރަފީއެއް. ހަމަ އެހެން ތާބިޢީ ބޭކަލުންނާ ބެހޭ ގޮތުން ވެސް، ހަމަ އެގޮތަށް އަތްބާޢު ތާބިޢީ ބޭކަލުންނާ ބެހޭ ގޮތުން ވެސް. ސަބަބަކީ އިމާމް ބުޚާރީއަކީ އަތްބާޢު ތާބިޢީންނާ ބައްދަލުވެވަޑައިގެންނެވި ބޭކަލެއް. ތަބަޢު ތާބިޢީންނާ ބައްދަލުވެވަޑައިގެން، ތާބިޢީ ބޭކަލުންނާ ޞަޙާބީ ބޭކަލުންނަކާ ބައްދަލުވެވަޑައެއް ނުގަންނަވާ. ކޮންމެއަކަސް އަޅުގަނޑު މިރޭ ކުރުކޮށްލާނަން. އެހެން ނަމަވެސް، އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ ހިތްޕުޅުގެ އަލިކަމާ، ޢިލްމަށް ހުރި ތޫނުފިލިކަމާ، އެކަލޭގެފާނުގެ ހުނަރުވެރިކަން މިހާ ހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން ހިނގައްޖެ. އޭގެ އިތުރުން އެކަލޭގެފާނު ޙަދީޘް ޢިލްމުގެ މަދަރުސާއެއް ހުރި ކަމަށް ވާނަމަ، ދުނިޔޭގެ ކޮންމެ މަދަރުސާއަކަށް ވެސް އެކަލޭގެފާނު ދަތުރު ކުރައްވާފާވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް އިރާދަކުރެއްވިއްޔާ އަލިއަޅުވާލާ، އަދި ބާކީ ވާހަކަތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ދައްކާލާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަތިވެރި ޢިލްމުވެރިޔާއަށް ރަޙްމަތް ލައްވާ، އެ މަތިވެރި ޢިލްމުވެރިޔާގެ ޢިލްމުން އަޅުގަނޑުމެންނަށް މަންފާ ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.